จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089 261 3849 และ 087 863 0155 นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ผมจะประกาศเดี๋ยวนั้น เดี๋ยวอันคุณพร คุณจ๋านี่เนาะ คุณพร ครับ ช่วงเวลาต่อไปนี้ สถานีวิทยุ FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน เชียงใหม่ ขอเสนอรายการจำนันจา ดำเนินรายการโดยจักรวรภิกขุ วัดเจ็ดยอด เชียงใหม่ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. เสียงยังเงียบไปครับ เปิ้นอู้ดีก้า อาตมานะโมแล้วนะ Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. ตติยัมปิสังฆัง สรณังคัจฉามิ ตติยัมปิสังฆัง สรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 พุทธัง ธัมมัง สังฆัง ข้าขอโยยกมือ ยกนิ้วตั้ง วางคิ้วใส่เกล้าเกศา อาวันตา อาราธนา ลูกศิษย์พระพุทธเจ้า มาเตสนาธรรม ธัมมัง อนุกัมปิมัง ปัจฉัง อาราธนัง กะโรมา มีจัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอความนอบน้อมจงมีแด่พระรัตนตรัย ในวันนี้เป็นวันที่ 28 เดือนกรกฎาคม 2564 เข้าพรรษามาประมาณหลายวันแล้ว เพื่อเป็นการฉลองศรัทธาเจตนาของทุกท่านที่ได้เข้าวัดเข้าวา มาถวายสังฆทานพ่อง มาทำกิจกรรมอย่างอื่นที่เป็นประโยชน์พ่อง ก็ขอหื้อท่านทั้งหลายได้ฟังธรรมกั๋น รวมทั้งในวันนี้ตวยศรัทธาตี้มาตานขันข้าวก็จะได้ฟังธรรมตวยเน่อ ก็ขอต้านตังหลายนั่งฟังธรรมกั๋นอย่างหื้อมีใจ๋สงบ ใจ๋เย็นๆ จะไปฟั่งไปไหนเตื้อ จะได้ตังตึงธรรมตวย แล้วก็ได้ตึงพระปอนตวยเนาะ ซึ่งกำว่าปอนนั้น แปลว่าประเสริฐเนาะ ปอนมาจากวระ วระ เอาวอแหวนมาเป๋นพอพานก็เป๋นพร พอรอก็เป๋นพร แปลว่าสิ่งที่ประเสริฐ ท่านใดที่ได้รับสิ่งที่เป๋นประเสริฐแล้วก็จะทำหื้อสุขภาพจิต สุขภาพก๋าย มีความสุขความเจริญนะ คนโบราณเจื้ออย่างนั้น ขอต้านตังหลายได้ตั้งใจ๋นั่งฟังธรรมโดยเคารพ อาตมาจะได้เตสน์ธรรม ภูริทัตเนาะ ภูริทัต ซึ่งเป๋นธรรมประจ๋ำปี๋เกิดของคนเกิดปี๋มะเสง งูเล็ก เดี๋ยวจะได้ทำความเข้าใจ๋กับศรัทธาก่อนเน่อ ขณะนี้ศรัทธาก็เริ่มมากั๋น นั่งปั๋นปอน โยมตังหลาย วันนี้อาตมาจะมีพิเศษหื้อเน่อ จะเตศน์ธรรมหื้อฟังตวยเนาะ นั่งฟังธรรมก่อนเนาะ ถ้าฟั่งโยมเข้าไปตางในปู๊น ถ้าบ่ฟั่งก็ฟังธรรมนี่เนาะ อาตมาจะเตศน์ธรรมหื้อฟังว่าอานิสงส์ของวัน เป๋นธรรมชะตาของผู้เกิดปี๋มะเสง ก็คือปี๋ไส้เนาะ ซึ่งวัดเจ็ดยอดนั้นเป๋นวัดตี้มีเจดีย์เจ็ดยอดนะ ตี้จำลองมาจากพุทธคยาประเทศอินเดีย เปิ้นถือกั๋นต๋ามโบราณว่าเป๋นวัดประจ๋ำปี๋ของคนเกิดปี๋งูน้อย ตี้ธรรมเปิ้นฮ้องว่าภูริทัต ก็ขอต้านตังหลายได้ฟัง แล้วก็จะได้ออกอากาศ วันนี้ได้ออกอากาศตางสถานีวิทยุ 104.5 เมกะเฮิรตซ์ วัดฝายหินเจียงใหม่เน่อ ก็ขอต้านตังหลายลองฟังแบบ New Normal คือมันเข้าบรรยากาศของก๋านหลีกเลี่ยงโรคร้ายโควิดนี้เนาะ ขอเจิญต้านตังหลายได้ฟัง เหมือนเฮานั่งในวิหารเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุพเพ อโหสิ ภะคะวา ภูริทัตตัง เทสะนัง จุริยัง สารีปุตตัสสะ สีลปารมี ตถาคโตติ สาธโว ดูราสะปุริสะตังหลาย จาตกะอันนี้ พระพุทธเจ้าแห่งเฮาหากเตสนาเซิ่งพระสารีบุตรเถระเจ้าแต่เมินมา ผู้มีผญาเปิงฮู้ดังจักวิสัชนาไปปายหน้านี้เตอ ปุระจะปะรัง ปัณฑิโต สัตตัง สะโนติ สารีปุตตะ ดูราสารีบุตรเถระเจ้า เฮาตถาคตะ เมื่อก่อนนาพงสร้างสมภารเตียวสงสารโลกใต้ ก๋ำปาหื้อได้เป๋นนาคราชจื้อภูริทัตว่าอั้น อัฏฐะ ในกาละเมื่อแก้ปัญหาบนจั๊นฟ้าแล้ว ก็มีใจ๋ผ่องแผ้วโสมนัสสา ก็เต้าผาถนาใค่เมือเกิดในห้องฟ้าเลิศเนรปาน ก็รักษาศีลเจียงคานบ่ขาด บ่ประมาทลาซา อยู่ตี้ริมแตบน้ำยมุนากว้างใหญ่ในโลกใต้เมืองคนนั้นแหละนา ตถา ในกาละนั้นนา เฮายังมีพรานบาปเศร้าจื้อเนสาตพราน ปาเอาโสมทัตกุมารผู้เป๋นลูกลาลัดดันป่ามารอดต๋า มันก็สอดเล็งหันภูริทัตหั้นแล โส โพธิสัตโต อันว่าหนอโพธิสัตว์เจ้าภูริทัตนาคราช ผญาอาจเตียมตันกั๋นเจ้าได้หันสองป้อลูกตุ๊กข์ยากผู้เครื่องขี คุณนามีมากเต้า ก็ปากาสองลูกนานาเต้า เมื่อนั้นเล่าไปสู่ยังตี้อยู่นาคราชบาดาลแล้ว หื้ออาหารข้าวน้ำวัตถุกรรมปัจจัย ของอันใดนั้นไส้หากเป๋นนาทิพย์ไว้จุอัน อันว่าพรานดงตันผู้ถ่อยมีบุญน้อยบ่จื้นสู่ มักใค่คืนสู่เมืองคนก็ลาภูริทัตตนยศยอด ภูริทัตนั้นโสดก็เอาแก้วอันวิเศษแล้วยื่นปัน พรานดงตันนั้นเล่าก็บอกกล่าวเล่าไขกำว่าจุมแก้วแหวนคำเงินคำนั้นไส้ตังของโลกใต้วิสัย ข้าบ่ใจ้จะมีใจ๋ใฝ่อ้างกั๋นได้ไปรอดต้าต้างเมืองคน จักเอาต๋นออกบวช บวชแล้วล่อลวดป่า ป่านาเพ็งมาป้ำเพ็งธรรมมากั๋นมันไขกำเมี้ยนแล้ว ก็ปาลูกแก้วคืนสู่ยังตี้อยู่เมืองคนก็มีหั้นแลนา อันว่าภูริทัตราชก็บ่ขาดศีลใส ย่อมจักไปยังจอดแตบฝั่งน้ำยอดยมุนาจุวัน อุโปสถาศีล 15 ค่ำ หั้นแล ตถา ในกาละนั้นเล่ายังมีพราหมณ์หนุ่มเฒ่าจื้ออลัมพา จบคาถามนต์เวทจาบ จากฤๅษีวิเศษอยู่หิมพานต์ เตียวลัดดงดานหมายคืนสู่ยังตี้อยู่เมืองคน เมื่อเตียวหนมารอดฝั่งน้ำยอดยมุนา ตี้นั้นยังเป๋นนา นางนาคมามวลหมู่หากเล่นกั๋นอยู่ดอนทราย อันนางนาคตังหลายนี้เล่าหากเป๋นปริวารมหาสัตว์เจ้านาคราช ได้ยินเสียงพราหมณ์ห้าวหาญเตียวมา เขาบ่พิจารณาสันที ก็กึ๊ดว่าเสียงตี้ดังมาเป๋นพญาครุฑ สัตว์และศัตรูตั๋วก้า เขาบ่จ๊าแล่นหนี แก้วดวงดีละไว้ดอนทรายหั้นแล อลัมภาพราหมณ์หันแก้วงามดวงวิเศษ หากฮู้แจ้งเจตอีหลี ว่าเป๋นแก้วดีกากาใหญ่จริง เก็บเอาใส่ถงปา ส่วนว่าเนสาตพานกับตังกุมารลูกหล้า เตียวลัดป่ามาสู่ยังตี้อยู่ อลัมภาพราหมณ์หันแก้วงามผ่องแผ้ว ก็ฮู้แล้วเสียสัพพัญ ย้อนเกยหันมาแต่ก่อน ยามเจ้าน้อยอ่อนนาคราช ไขโอวาทวางปั๋น มันก็มีใจ๋ผันใค่ได้ จึงเข้าไปใก้แล้วจะถามว่า ดูราพราหมณ์หนุ่มเนา อันว่าแก้วลูกนี้เล่า ข้าขอปู๋จาแล้ว ข้านี้นาจักบอกขุนคำใหญ่กว้าง ว่ามีพญานาคอยู่สร้างจอมปลวกใหญ่ หากต้านได้มันแล้วนำไปสู่ยังตี้อยู่บ้านน้อยเมืองใหญ่ ต้านจักได้เงินคำมากนักแล ตี้นั้นกุมารผู้เป๋นลูกเนสาตพราหมณ์หันป้อต๋นกระทำก๋านบ่จอบ ผิดจากขอบศีลธรรม มีไขกำตันต่อว่า ดูราป้อเหย แต่ก่อนยามอยู่บ่อนบาดาล ต๊าวภูบาลนาคราช เอาแก้วอาจยื่นปั๋นป้อ ป้อยบ่ผันใด บัดนี้ป้อยมักใฝ่คะนึงใน ใค่ได้แก้วใสวิเศษ ผิดประเภทของดีโบราณมีว่าไว้ จุ่งเกิดใค่คะนิงดูว่าเป๋นอกตัญญูแต๊เล่า ต่อสหายเจ้าผู้มีคุณ อันเกยหนุนมาก่อน บาปกรรมย่อมสอนนาตวยมาแลนาป้อเหย ตี้นั้นเนสาพราหมณ์บ่อาจฟังกำกุมารลูกเต้า ส่วนเจ้าหนอนเนาผู้เป๋นลูกมีใจ๋ผูกตางศีล ใจ๋อาจิณตั้งต่อ ก็หนีจากต๋นป้อไปบวช บวชแล้วลวดบำเพ็งธรรมก็มีหั้นแลนา ส่วนเนสาพราหมณ์เนื้อใจ๋ใฝ่เอื้อยินดีในแก้วสีประเสริฐ ก็บ่อาลัมภาผู้ไม่เดือดไปสู่ยังตี้อยู่ภูริทัตนาคราช ตี้นั้นแก้วอาจเจียงคานอันอยู่ในมือพรานใบ้บอดก็หลุดรอดลงสู่ยังตี้อยู่เมืองนาคบาดาล ส่วนเนสาตพราหมณ์บาปเศร้ายินไม่เอามองขี บาปกรรมนี้ตอบตายได้ตกร้ายวำวาย กันมันต๋ายมุ้ยมอด ได้เอาต๋นไปรอดอเวจี เสวยตุ๊กข์ไม่เอา ส่วนอาลัมภาบาปเศร้านั้นนาไซร้ ก็สวดมนต์ใส่นาคราชา จับยับภูริทัตมาใส่โครงขัง แล้วนำไปยังบ้านน้อยเมืองใหญ่ ไปผับไขว้จุมปู หื้อคนได้ผ่อดูทั่วห้องโขงเขตต๊องอาณา ได้เงินคำปา นักโสดนับอ่านโขดเป๋นหมายกั๋น อันว่าหนอมุนีนายน้อยนาฏ อันเป๋นนาคราชนั้นไซร้ แม่นเจ็บปวดมาอินทรีย์ เจ้าก็มีขันตีนักโสด บ่คิวโขดสันใด ย้อนกั๋วศีลใสสะอาด จักผุดขาดเสียต๋นนั้นแลนา อันว่าภูริทัตนั้นเล่า ย่อมมีป้อแม่เจ้าและปี้น้อง อันอยู่แห่งห้องปายหลังกับเขา กันเขาบ่หันยังภูริทัตราชหลายวัน ก็ปากั๋นขวาดฮู้ว่าจักมีภัยยะอยู่แต่ไซร้ บังเกิดได้มีมา ตังสองขาป้อแม่ก็กั๋วกล่าวแก่ลูกต๋นว่า สูจุ่งไปเมืองคนโลกไต เซาะไปไขว้จุมปู พ่องหื้อไปจูเถิงจั๊นฟ้า เซาะหาลูกหล้าภูริทัตราชเต๊อะเนอ ว่าอั้น ตี้นั้นเขาตังสี่ปี้น้องนั้นเล่า คือต๋นปี้เจ้าสุทัศนราช ถ้วนสองจื้อสุโข คาดผลอาจบุญนา ตังเจ้าอาริฏฐายอดซอย ส่วนน้องผู้ซอยจื้ออัสมุขี ก็ปากั๋นลัดดงลีไปเซาะตอด ไปใค่รอดจั๊นฟ้า ไขว้โลกลามนุษย์สา ได้ 3 ปี๋มารอดไขว้ กิ่งพระใส่ภูริทัตราชผู้เป๋นน้อง อยู่ในห้องโขงขังก็มีหั้นแลนา ตัทธา ในกาละนั้นเล่า พราหมณ์บาปเศร้าอาลัมภา กันฮู้กิริยาแจ้งจอดว่าปี้น้อง ภูริทัตมารอดตี้ไก๋ ซ้ำมีฤทธิ์ใหญ่เหลือหลาย มันกั๋วต๋ายมุกมู ก็รีบไปสู่ตี้ ภูริทัตราชก็แก่เจื้อกมัด คาดจากโขงขาง มีน้ำต๋าปางอาบหน้า ย้อนได้เยียะบาปกาสามาน หื้อหน่อทะลงญาณเจ็บปวด มันเลยลวดแล่นหนี ตี้นั้นปฐวีอันหนาโสด 240,000 โยชน์เป๋นหมาย ก็ผันผายแตกอา หูบเอาพราหมณ์บาปกาตกตอด ลงสู่ยอดอเวจี เสวยตุ๊กขีเอาไหม้ บ่เว้นไว้คืนวัน ส่วนหน่อทะลงธรรมน้อยนาฏ เสวยจาติเป๋นนาคราชบาดาล เมื่อเตียวสงสารโลกกว้าง คงก่อสร้างปารมีได้ ตุ๊กขีไหม้เอากั๋นนะ หมองูเฒ่าป่อยแล้ว เฮาพระต๋นแก้วศรัทธา กับตังพระต๋าตี้เจ้าว่าอันนะ นางหน่อเนาผู้เป๋นน้อง ก็ปากั๋นแต่งยองก๋ายา แล้วปากั๋นสาขับไหว้ต๋นเต๊าไท้ปาราณสี อันว่าเต๊ามุนบุรีนั้นเล่า หากเป๋นลุงเจ้าภูริทัตราช ตี้นั้นเต๊ายอดอาจจึงถามหลาน ใค่ฮู้ว่าเจ้ามีฤทธีอยู่แต๊เล่า ยิ่งหื้อถ้าพราหมณ์เฒ่าปาไปนั้นจา ตี้นั้นภูริทัตราช ก็โอกาสขีญาว่า ดูราเจ้าลุงเหย หลานนี้หากทะลงศีลเป๋นอาจิณบ่ขาด แม่นจักหื้อพราหมณ์ห้าวหาญวำวาย ก็หากง่ายดายบ่ยาก ด้วยอันอ้าปากบัดเดียว ปิดแล่นเร็วรอดไขว้ พราหมณ์บาปไปวำวาย กันพราหมณ์มันต๋ายกาดก้อย ศีลจักด่างพร้อยบัดเดียวแลนา ดูรามาตุลาลุงเจ้า หลานนี้เล่าคงสร้างหื้อสมปานกว้างยาวไป เต้าคะนิงในไปรอด ได้เถิงยอดสัพพัญญู ได้เป๋นครูแก่โลก นำสัตว์ข้ามโอฆสงสาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วมโนไนย กันจะไขกล่าวแล้วก็ลาเต๊าต๋นแก้วปาราณสี แล้วปากั๋นหนีคืนสู่ยังตี้อยู่นาคราชบาดาล ก็มีวันนั้นแลนา ศรัทธาสัพพัญญู พระพุทธเจ้ากันไขเล่ายังนิยายอันนี้แล้ว พระต๋นแก้วจึงจักจุมนุมมายังหื้อแจ้ง พระจึงแสดงเตสนาว่า ตถามาตาปิตโร มหาราชา อเหสุง นิสาทพรหมโน เตวทัตโต อะหะเมวะ โลกนาโถ อโหสิ ภิกขเว ดูราภิกขุตังหลาย อันว่านาคราชอันเป๋นป้อและแม่ภูริทัตวันนั้นไซร้ คือหากมาได้พญาสลีสุโธทนราชา และนางสลีมหามายา อันเป๋นพระปิตาและมารดาแห่งพระตถาคตะในกาลบัดนี้แลนา อันว่าเนสาทพราหมณ์วันนั้นไซร้ คือหากมาได้เตวทัตเถรผู้ปองเวรพระตถาคตะในกาลบัดนี้แลนา ส่วนอันว่าพญานาคราช จื้อภูริทัตวันนั้นไซร้ อหังเอวังโลกนาโถ คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาลบัดนี้แลนา โยปุคคโล อันว่าปุคคละญิงจายฝูงใดเกิดมาในปี๋ไส้ ได้ก๋ำเนิดไหว้พระธาตุโพธิบัลลังก์ อันเป๋นตี้พระพุทธเจ้าตรัสผญาแต่แรกเก๊าหัวที อันจักมาเกิดเป๋นคน ได้เอาจิตวิญญาณต๋นเข้าไปสู่ยังตี้อยู่ไม้ไทร อันมีงูและผีเสื้อฮักษาอยู่ ได้ฟู่อู้เจียรจากั๋นไปมาว่า ดูราเจ้ากูเหย เฮานี้จักมาอยู่ร่วมรากับเจ้าตังสองตี้นี้บ่ได้จะแล ยิวว่ากั๋วพยาธิตังหลายมาเบียดมาบังเกิดแก่ข้า จึงขอลาไปก่อนเต๊อะ ข้าจักไปเอาก๋ำเนิดเกิดในตี้ขคุณคนตังหลายปู๊นแล ร้อยว่าปายลูนมาเมื่อนา มีพยาธิตังหลายมาบังเกิดแก่ตู ข้าตังหลายก็จักปากั๋นหาเอายังเครื่องปู๋จามาหื้อสูเจ้า ขอสูเจ้าจุ่งมาฮับเอาพยาธิและเคราะห์อุบาทว์ตังหลายฝูงนี้ ไปจิ่มเต๊อะ ว่าอั้นแล้วจึงได้เอาจิตวิญญาณแห่งต๋นมาเกิดเอาก๋ำเนิดในครรภ์มารดาแห่งต๋น จึงได้เกิดมาเป๋นคน ญิงจายตังหลายบัดนี้แลนา คนเกิดปี๋ไส้คือปี๋งูน้อย อุตตมะนางยอดตานแห่งต๋น หื้อได้สร้างธรรมภูริทัตตานเป๋นธรรมจะต๋าแห่งต๋น และสร้างดอกไม้เงินดอกไม้คำเป๋นยอดตานเต๊อะ แม่นผาถนา เอาสุขสามประก๋าน คือสุขในเมืองคนโลกหล้า สุขอันมีในจั๊นฟ้าเมืองสวรรค์ สุขเป๋นนิรันดร์ผ่องแผ้ว คือรอดเวียงแก้วเนรปาน จุ่งหื้อตานอย่าได้ขาด มีศีลสะอาดฮักษาภาวนาไปใจ๋ๆ ก็จักดั่งสมดั่งกำมะกำใฝ่ผาถนาบ่อย่าจะแล นิฏฐิตัง กิริยาอันกล่าวยังปุริตัสอันย่ออันแคบ ก็บังคมสมเร็จเสด็จ เจริญพรท่านสาธุชนตังหลาย ถือว่าท่านตังหลายวันนี้มีโชคตี้ได้ฟังธรรม ตี้ได้ฟังธรรมแบบสดๆ เรื่องปุริตัส ปุริตัสนี้เป๋นกำจะต๋าคนเกิดปี๋ไส้ ในสมัยนั้นพระพุทธเจ้าเกิดมาเป๋นพญานาคราช แล้วก็มีพรานตี้บอกในธรรมนะ เป๋นพรานป่าพร้อมทั้งลูก เตียวสอดไป ไปหันใส่นาคราชเลย เปิ้นจะเอาแก้วหื้อ พรานนี้ก็บอกว่าบ่เอา มีนักละ ลูกก็บ่เอา นี่เอาไปเอามาพรานนั้นเกิดโลภอย่างใดบ่ฮู้ มาเอาแก้ว แล้วก็เยียะพญานาคราชนั้นไปขัง แล้วก็ปี้น้องของพญานาคราชนี่ตี้อยู่เมืองบาดาลเนี่ยก็สงสัยว่า ปี้น้องเฮาขาดไป ไปไหนเหียล่ะ ก็เลยปากั๋นมาโตยหาในเมืองคน ก็เลยมาปะ เสร็จแล้วก็เลย พรานนี้ก็เลยป่อยพญานาคราชนั้นไป นี่เปิ้นว่า เวรใดใฝ่ก่อ เวรนั้นก็ย่อมจะถือ วันนี้ถือว่าท่านได้มีกุศลเจตนา ขอเจิญท่านตังหลายตี้ได้นำเอาข้าวน้ำปัจจัย วัตถุทานตังหลายมวลฝูงนี้ได้น้อมนำมา ก็ขอเจิญเข้ามาประเคนเน่อ อาตมาจะได้ปั๋นปอนหื้อเนาะ วันนี้ถือว่าเป๋นก๋านถ่ายทอดสดผ่านสถานีเน่อ ถ้าท่านมีโอกาสท่านไปฟังแหมรอบก็ได้เน่อ เข้ามาตึงหมดนั้นก็ได้อะ หรือว่าจะเอาต๋ามคนเนาะ เห็นไหม อ้าว ปั๋นปอนเน่อ บัดนี้หมายมีนายยอน ทำบุญวันเกิดเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีและอัจจะในวันนี้ ก็เป๋นวันดีสะหลีสุภมังคละอันวิเศษ เหตุว่าเป๋นวันพุธ ได้มาจุจอดลอดเติง เติงแก่เจ้ามูลศรัทธา หมายมีศรัทธานายยอน ได้น้อมนำมายังมัตถุบุปผาราจา ดวงดอกข้าวตอก ดอกไม้ลำเตียน เป๋นไปด้วยจตุปัจจัยไตยวัตถุทานตังหลายมวลฝูงนี้ น้อมนำมาถวายเป๋นตานเนื่องในวันคล้ายวันเกิด บัดนี้อาตมาภาพได้มีธรรมะเมตตาไหว้นาเป๋นปฏิกาหารับเอาแล้ว บุญกุศลตี้เจ้ามูลศรัทธาได้กระตำบำเพ็ญในกาละบัดนี้ พร้อมทั้งมาฟังพระธรรมเตสนาเรื่องปุริตัส เป๋นธรรมจะต๋าผู้เกิดปี๋ไส้ มะเสงงูเล็ก ได้จบบริบูรณ์ไปแล้ว ขอบุญกุศลตังหลายมวลฝูงนี้ไปปกปักรักษา เจ้ามูลศรัทธาอุปาสกะอุปาสิกามีแต่ความสุขความเจริญ โดยเฉพาะเจ้าจะต๋าปี๋ เจ้าจะต๋าวันนายยอน หื้อมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป มุ่งมาดปรารถนาสิ่งนึ่งสิ่งใด เป๋นไปตี้ชอบประกอบด้วยธรรม ขอความมุ่งมาดปรารถนาสิ่งนั้นจงพลันสำเร็จ จุอย่างจุประก๋านนั้นจุ่งจักมี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง นายยอนวันนี้เป๋นวันคล้ายวันเกิดเนาะ เอาดอกไม้นี่ไปบูชาพระเน่อ เกิดปี๋หยังโยม อ๋อ บ่ฮู้เนาะ เออ ถ้าเกิดปี๋งู ธรรมตี้โยมฟังไปเดี๋ยวเนี้ย ตี้ตะกี้นี่นะ เป๋นธรรมจะต๋าปี๋งูเน่อ โยมก็เอาไปปู๋จาพระธาตุปี๋งู ตี้อาตมาเตสน์ไว้ตะกี้นะ จะได้อานิสงส์แหมแรงนึ่ง เอาโยมเจริญพรเข้ามาเลย ท่านผู้ฟังกำลังอยู่กับบรรยากาศสดๆ เนาะ จากวัดเจ็ดยอดพระอารามหลวง หลังจากตี้โยมตังหลายได้ฟังธรรมด้วยความอดทนไปแล้ว บัดนี้ ต่อมาก็มีนางสาวชนันทิดา เตชะบุญมากเนาะ เดชบุญมาก เดชบุญมาก ได้น้อมนำมาดอกไม้ธูปเทียนต๋ามโบราณล้านนาของเฮา เพื่ออุทิศแด่เจ้ากรรมนายเวรเน่อ ยะถา วาริวหา ปูรา ปริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีศรัทธานางสาวชนันทิดา เดชบุญมาก ได้น้อมนำมายังวัตถุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ลำเตียน เปี่ยมไปด้วยจตุปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้ น้อมนำมาถวายเป๋นตาน ขออุทิศส่วนบุญส่วนกุศลนี้ หื้อแก่เจ้ากรรมนายเวร ว่าสันนี้แต๊ดีหลี บัดนี้อาตมาภาพ ได้มีธรรมะเมตต๋าอ่อยหน้าเป๋นปฏิกหะฮับเอาแล้ว บุญกุศลตี้เจ้ามูลศรัทธาได้กระตำบำเพ็งในกาละบัดนี้ ขอเจิญเจ้ากรรมนายเวรมาปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ แม่นว่าต้านตังหลายได้เกยประมาทกั๋นด้วยก๋ายก็ดี ด้วยวาจาก็ดี ด้วยใจ๋ก็ดี ฮู้ก็ดี บ่ฮู้ก็ดี ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ทั้งในอดีตและปัจจุบันก็ดี ก็ขอหื้อต้านตังหลาย ได้โปรดอโหสิกรรมตั้งแต่มหุตกาละบัดนี้เป๋นต้นไป ขอหื้อเจ้ามูลศรัทธามีสิริทีฆา อายุมั่นยืนยาว มีความสุขความเจริญในร่มธรรมแห่งพระสัมมาสัมพุทธเจ้า จุเยื่องจุประก๋านนั้นจุ่งจักมี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อนุโมทนาเน่อ บุญฮักษาเน่อโยมเน่อ โยมชนันทิดา เดชบุญมาก เอาดอกไม้ไปบูชาพระธาตุเน่อ เอาไว้ตรงนู้นก็ได้ ขอบคุณมากเน่อ ขอบคุณ เอาเลย เจิญท่านต่อไปเนาะ เจิญท่านต่อไป เข้ามาเลย ท่านกำลังอยู่กับก๋านปั่นปอนเน่อ อ่ะฮะ มัดมือรถเครื่องตวย เดี๋ยว อันนี้เอาไปตี้รถเน่อ นิดเดียวไปตี้รถ มาจากปั่นปอนตรงนี้ก่อน โยมจื้อว่าใดก่อ จื้อเทวินครับ เทวี ครับผม อ๋อ เทวิน เทวิน เทวินเนาะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีศรัทธาคุณเทวินได้น้อมนำมายังวัตถุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ลำเตียน เป๋นไปด้วยจตุปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้ น้อมนำมาถวายเป๋นตานเพื่อความเป๋นสิริมงคลกับตนกับตั๋วต่อไป อาตมาภาพได้มีธรรมะเมตตา ไหว้หน้าเป๋นปฏิกหะฮับเอาแล้ว บุญกุศลตี้เจ้ามูลศรัทธาได้กระตำบำเพ็งในกาละบัดนี้ จุ่งมาเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย นิสัยเสริมส่ง ยังชีวิตของคุณเทวินมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป มุ่งมาดปรารถนาสิ่งนึ่งสิ่งใดเป๋นไปตี้ชอบประกอบด้วยธรรม ขอความมุ่งมาดปรารถนาสิ่งนั้นจงพลันสำเร็จจุเยื่องจุประก๋านนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ช่วงต่อไปนี้พักยกเน่อ ขอนิมนต์พระครูสมุห์วิสุวะ วัดหนาดเหย้า ในสถานีวิทยุ 104.5 เมกะเฮิรตซ์ ได้เปิดเพลงคั่นรายการสักสองเพลงเนาะ เป๋นเพลงหยังก็ได้นะครับ นิมนต์ครับ เอาละเนาะ ขณะนี้เวลา 9 โมงเกิ่งโดยประมาณ ก็วันนี้ท่านทั้งหลายก็คงจะแปลกใจ๋ว่า เอ๊ะ เป๋นใด เอ๊ะ เป๋นธรรมอย่างอี้ ก็ถือว่าวันนี้ตั้งใจ๋แต๊ๆ มาเตสน์ธรรมโพธิสัตว์ อันบ่ได้ยุบกำเตื้อนึ่งโพธิสัตว์นี่นะ ก็หามาอ่านนี่อาจจะมีเสียงสะดุกสะกัก อ่านจะผิดอักษรพ่องหยังพ่องเนาะ สี่ตี๋นฮู้พาด นักปราชญ์ฮู้ฟังเนาะ เฮานี่สองตี๋นโดเดโดเดนี่ก็ มันก็มีสักกำอยู่ได้อะ จึงได้แล้วก็ขอสุมาพระธรรม พระธรรมอันเป๋นกำสั่งสอนของพระสัมมาสัมพุทธเจ้าเนาะ ขอสุมาตี้ได้ล่วงล้ำก้ำเกิน กล่าวในสิ่งตี้มันบ่มี บ่กล่าวในสิ่งตี้มันมี สิ่งเหล่านี้มันจะทำหื้อเฮาเป๋นบาปเป๋นกรรม ก็ขอไหว้สาปู๋จา ขอขมาลดโต้ษจากพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย มาเมินแล้ว 2,500 กว่าปี๋ 2,600 กว่าปี๋ ก็ถือว่าเมินมานักหนาละ ตี้หมู่เฮาตังหลายได้เคารพนับถือพระศาสนาของพระศาสดาของเฮา ก็ถือว่าก๋านฟังธรรมนั้นถือว่าเป๋นกิจกรรมอย่างนึ่งของจาวพุทธเฮา ตี้เฮามักจะมีสิ่งตี้เป๋นตี้เปิ้ง และก็เป๋นก๋านขีด หรือว่าก๋านแต้ม ก๋านเขียน ก๋านรจนาของผู้ตี้มีปัญญา ดึงเอาธรรมบท หรือว่าเรื่องราวของพระพุทธเจ้าในอดีต ในสมัยตี้เป๋นพระโพธิสัตว์ ก็คือผู้ก่ำลังบำเพ็ญบุญกุศลอันยิ่งใหญ่อยู่ มาทำออกมาเป๋นในลักษณะของวรรณกรรม เป๋นก๋านเตสน์แบบเสียงน้อยเสียงใหญ่ เสียงก๋าง ทำหื้อฟังแล้ว ถ้าหากฟังแต๊ๆ นี่ก็จะเป๋นแบบเหมือนกับเป๋นก๋านแสดงวรรณกรรมชนิดนึ่ง ซึ่งจะเปรียบไปก็เหมือนวรรณกรรมชนิดอื่น เหมือนกับจั่งซอกา อะหยังตี้เป๋นสิ่งตี้หมู่เฮาตังหลายได้ฟังกั๋นมาตั้งแต่น้อย บ่าเดี่ยวนี้ซอก็ยังมีอยู่ ซอก็ยังมี แล้วก็ซอนี่ทำหื้อคนเข้าใจ๋ เข้าใจ๋แล้วฟังมีความสุข ถ้าบ่เข้าใจ๋ก็ฟังเอาสำเนียงมัน โยม อ้าว มีน้ำแล้วเนาะ เดี๋ยวนี้หมายมีศรัทธานายกิตติพงษ์ วงศ์เพชร ก็ขออุทิศส่วนบุญส่วนกุศลไปหาเจ้ากรรมนายเวร บัดนี้อาตมาก็จะได้ปั๋นปอนหื้อ เพื่ออุทิศส่วนบุญส่วนกุศลนี้ต๋ามดังกำมะกำปรารถนา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีและอาจารย์ในวันนี้ ก็เป๋นวันดีสิริสุภะมังคละอันวิเศษ เหตุว่าเป๋นวันพุธตี้ 28 เดือนกรกฎาคม 2564 ได้มาจุจอดรอดเติงเติงแก่เจ้ามูลศรัทธานายสิทธิพงษ์ วงศ์เพชร เป๋นต้น เป๋นประธานพร้อมด้วยครอบครัวได้น้อมนำมายัง จตุปัจจัยไตยวัตถุทานตังหลายมวลฝูงนี้ ขออุทิศส่วนบุญส่วนกุศลไปหาเจ้ากรรมนายเวร ว่าสันนี้แต๊ดีหลี แม่นว่าต้านตังหลายได้เกยประมาทกั๋นด้วยก๋ายก็ดี ด้วยวาจาก็ดี ด้วยใจ๋ก็ดี ฮู้ก็ดี บ่ฮู้ก็ดี ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ทั้งในอดีตและปัจจุบันก็ดี ก็ขอหื้อต้านตังหลายได้โปรดอโหสิกรรมตั้งแต่มหุตกาละบัดนี้เป๋นต้นไปนั้นจุ่งจักมี ขอคุณแห่งพระศรีรัตนตรัยจุ่งได้โปรดอำนวยอวยพรหื้อเจ้ามูลศรัทธา นายสิทธิพงษ์ วงศ์เพชร พร้อมด้วยครอบครัวมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไปนั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง คุณสิทธิพงษ์ วงศ์เพชร ก็ได้มาตานหาเจ้ากรรมนายเวร เจ้ากรรมนายเวร ปี้น้องตังหลายมีคนตานนักขนาดเลยเน่อ บ่ฮู้ว่ามันเป๋นจะใด บ่ล้ำบ่เหลือกับเจ้ากรรมนายเวรนี่ ก็ตานหื้อกั๋นหื้อสว่างอกสว่างใจ๋เนาะ สว่างอกสว่างใจ๋ เจริญพรเน่อ เจิญโยมเข้ามาเลย ก็ถือว่าเป๋นต๋ามความเจื้อของโบราณล้านนาของเฮานะ ตานหื้อบรรพบุรุษพ่อง ตานไว้ไปหน้าพ่อง ตานหื้อเจ้ากรรมนายเวรพ่อง เตบุตรเตวดา แม่ธรณีเจ้าตี้ อันนี้เป๋นความเจื้อของคนโบราณ ซึ่งมีมาตั้งแต่สมัยเดิมอ่อนก่อนนั้น มาเถิงบัดเดี๋ยวนี้ ก็นับว่าเมินมาแล้ว ท่านใดตี้มีความเจื้อก็ทำไปต๋ามความเจื้อ ท่านใดตี้ยังบ่เจื้อเตื้อ ก็มาศึกษาดูงานเหียก่อนก็ได้ว่าเปิ้นเยียะกั๋นอย่างใด แล้วมันมีผลต่อจิตใจ๋ของเฮาอย่างใดพ่อง พระพุทธเจ้านี่ทรงตรัสรู้มาแล้วนี่ บ่เกยบังคับหื้อใผเจื้อ หรือว่า นะ โดยเฉพาะอย่างยิ่งบ่เกยบังคับหื้อใผเจื้อ แต่ว่าทรงทำหื้อดู ทรงกล่าวหื้อได้ยิน ทำหื้อดู แล้วก็สำเร็จหื้อหัน แล้วก็ผู้ตี้เป๋นสาวกก็คือผู้ฟังตังหลายก็ปฏิบัติต๋าม ก็สำเร็จหื้อหันมานักต่อนัก บ่ว่าจะเป๋นฝ่ายอรัญญวาสีกา ฝ่ายคามวาสีกา อันนี้หมายถึงสงฆ์ ก็ใผประพฤติปฏิบัติก็ถือว่าบรรลุกั๋นตังนั้น แล้วแต่ ก็ศรัทธาญาติโยมตังหลายได้ปากั๋นมาฟังธรรมพ่อง มาสละสลงหื้อความตระหนี่ในจิตใจ๋ของเฮานั้นหมดไปพ่อง เปิ้นฮ้องว่าชำระล้างโลภ เมื่อมีโลภแล้วก็หื้อมีก๋านตาน จะได้แทนกั๋น จะได้ชำระกั๋น เหมือนเฮามีหนี้แล้วก็ไปใซ้หนี้เต๊อะ เนาะ เป๋นก๋านใซ้หนี้ ใซ้หนี้ ใจ๊เถิงต้นเถิงดอก บางคนก็เจอเจ้าหนี้ตี้ดีๆ หน้อยก็เอาก้าต้น บ่เอาดอก ส่วนมากมันจะเอาเถิงดอกเถิงต้น ก็มันอร่อยดี ดอกเบี้ยมันอร่อยดีอะเนาะ ก็ ทีนี้จะได้ปั๋นปอนหื้อโยมอุบาสกอุบาสิกาตังสอง ศรัทธานางผ่องศรีพิรัตน์ นางสาวกรรณิกาพิรัตน์ นายปิงสุไล อุทิศไปหานางนำพิรัตน์ นางของสุไล ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีและอาจจะในวันนี้ก็หากเป๋นวันดี สะหลีสุภมังคละอันวิเศษ เหตุว่าหมายมีศรัทธานางผ่องศรีพิรัตน์ นางสาวกรรณิกาพิรัตน์ นายปิงสุไล ได้น้อมนำมายังมัธุบุปผาราจา ดวงดอกข้าวตอก ดอกไม้ลำเตียน เป๋นไปด้วยจตุปัจจัยไตยวัตถุทานตังหลายมวลฝูงนี้ ขออุทิศส่วนบุญส่วนกุศลไปหาผู้ถึงแก่กรรมไปสู่ปรโลกไปหน้า มีนามกรว่านางนำพิรัตน์ นางของสุไล วาสนี้แต๊ดีหลี แม่นว่าเขาเจ้าเขาต้านตังสองตี้ได้กล่าวนามมา ได้วางอารมณ์อะไร จิตใจ๋ไปบ่จ้างได้ไป ตกข้องค้างห้องว่างอบายมาบ่รอดบ่เถิง ด้วยเตจะพลานุภาพบุญกุศลตังหลายมวลฝูงนี้ ขอหื้อไปผากฏจดเจือตัดต่องหน้ากองถา ไปรอดมาเจ๊ากลับก๋ายเป๋นข้าวงาย ไปรอดมาขวายกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปรอดมาลากลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ส่งเสริมดวงวิญญาณ นางนำพิรัตน์ นางของสุไล ไปสู่สุคติสัมปรายภพ ยิ่งๆ ขึ้นไปนั้น จุ่งจักมีกรรมกำพาธนา เจ้ามูลศรัทธามีด้วยประก๋านสันใด สมิชฌันตุ ขอจุ่งจักปันอุดมสมสารวุฒิ จุยากจุประก๋านนั้น จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โยมเอาดอกไม้ไปบูชาพระเน้อ เอาดอกไม้บูชาพระเน้อ ไปตี้พระเจดีย์เจ้าก็ได้เน้อ พระประจ๋ำวันนี้ก็ได้ เอาไปตึงกู้เลย เออ นะ โยมฮักษาเน้อ เอาเจิญโยมต้านต่อไป มีหลอดไฟฟ้าตวย เป๋นสัญลักษณ์ของความสว่าง สว่างก๋ายนี่ด้วยต๋า ต๋าเนื้อ สว่างใจ๋ด้วยธรรมะ ซึ่งอยู่ภายในจิตใจ๋ของเฮา อันนี้ตานหลอดไฟฟ้าตวยเป๋นก๋านสว่างก๋าย ตี้ต๋าเฮาหัน ต๋าเนื้อของเฮาหันในขณะนี้ โยมจะอุทิศหื้อใผ เอาเขียนไปนี่ก็ได้โยม อ๋อ นี่ก็ ย่างบน เออ เนาะ บัดนี้ก็อาตมาจะทวนจื้อก่อนเน้อ ถ้าผิดก็จ้วยบอกเน้อ นายพลมาศ เนาะ หมายถึง เพ็งหนู นางละออ เพ็งหนู นางสาวจันจิรา เพ็งหนู นายวรวิทย์ เพ็งหนู และครอบครัว อันนี้ข้างล่างนี้เป๋นผู้ต๋าย ข้างล่างเนี่ย เอาเลย เอา ขออภัย เออ ต้องบอกอาตมาโดยดี บ่ดีไปอุทิศหื้อเปิ้นนี่ยุ่งแล้วเนาะ ช่วงนี้เดี๋ยว นายลิขิต หลิวพินันท์ นางสาวบุญชู สุขโพเพชร นายไพจิตร หลิวพินันท์ ญาติมิตร เจ้ากรรมนายเวรทั้งหมดทั้งสิ้น หมายความว่าอุทิศให้เจ้ากรรมนายเวรทั้งหมดทั้งสิ้น นะ ตั้งใจ๋ฮับปอนเน้อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีศรัทธา นายพลมาศ เพ็งหนู นายเพ็งหนู นางละออ เพ็งหนู นางสาวจันจิรา เพ็งหนู นายวรวิทย์ เพ็งหนู และครอบครัว บ่เต้าแต่นั้นหมายมีศรัทธานายลิขิต หลิวพินันท์ นางสาวบุญชู สุขโพเพชร นายไพจิตร หลิวพินันท์ ได้น้อมนำมายังจตุปัจจัยไตยวัตถุทานตังหลายมวลฝูงนี้ พร้อมด้วยหลอดไฟอัฐบริขารสังฆทาน คิลานะปัจจัยอันเป๋นยูกยายักรักษาโรคตังหลายมวลฝูงนี้ น้อมนำมาถวายเป๋นตาน เพื่อขออุทิศส่วนบุญส่วนกุศลไปหาญาติมิตร ผู้ล่วงลับดับขันธ์ไปแล้ว ตลอดเถิงเจ้ากรรมนายเวรทั้งหมดทั้งสิ้น บัดนี้อาตมาภาพได้มีธรรมะเมตต๋าออยนาเป๋นปฏิกหารับเอาแล้ว บุญกุศลตี้เจ้ามูลศรัทธาได้กระทำบำเพ็ญในกาละบัดนี้ จุ่งมาเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย ก้ำจูอุดหนุนยังดวงวิญญาณของเจ้ากรรมนายเวรตลอดเถิงสัมภเวสีตังหลายตี้ได้มีเวรมีกรรมต่อกั๋น ประมาทกั๋นด้วยก๋ายก็ดี ด้วยวาจาก็ดี ด้วยใจ๋ก็ดี ฮู้ก็ดี บ่ฮู้ก็ดี ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ทั้งในอดีตและปัจจุบันก็ดี ก็ขอหื้อได้มาโปรดอนุโมทนา มายกกรรมยกเวร โปรดอโหสิกรรมหื้อเจ้ามูลศรัทธาตังหลาย หื้อมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป มีความมุ่งมาดปรารถนาสิ่งนึ่งสิ่งใดเป๋นไปตี้ชอบ ประกอบด้วยธรรมของพระสัมมาสัมพุทธเจ้าแล้วไซร้ ก็ขอความมุ่งมาดปรารถนาสิ่งนั้น จงพลันสำเร็จอยู่เยี่ยงทุกประก๋าน พร้อมนี้ก็ขอหื้อต้านตังหลายมีแต่ความสุขความเจริญ ในร่มธรรมแห่งพระบรมศาสดาสัมมาสัมพุทธเจ้าจุเยี่ยงจุประก๋าน ตลอดกาลนาน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง หลอดไฟนี่ก็เหมือนเวลาเราไปใช้ ก็เหมือนกับไฟที่แสงสว่างให้กับใจของเราเนาะ มันจะสว่างวาบตลอดเวลา ก็โยมเก็บกัน เอาเจิญคุณโยมท่านต่อไปมาเนาะ ขณะนี้ท่านผู้ฟังกำลังติดตามรับฟังรายการจำนันจา โดยอาตมาภาพ พระธวัช จักรวโร วัดเจ็ดยอด พระอารามหลวง ได้นำเสนอทางวิทยุ 104.5 วัดฝายหิน อำเภอเมืองเชียงใหม่ โดยการอำนวยการของท่านพระครูสมุวิสุวัฒน์ วรจิตโจ ช่วงนี้เป๋นช่วงหื้อปอนญาติโยมตี้มาตานสัพพะตานในวันนี้เนาะ อันนี้ก็มีดอก มีเตียน มีเตียนพรรษาหนึ่งคู่ มีไฟฉายพร้อมทั้งถ่าน แล้วก็มีหลอดไฟฟ้าพานาโซนิกตวย แล้วมีสังฆทาน วันนี้หมายมีศรัทธานางสาววรัชยา คำมามูล และนายปัณณวิทย์ จันทร์ไกรผล เพื่ออุทิศส่วนบุญส่วนกุศลไปหาผู้ที่ได้ละสังขารไปแล้ว ก็คือนายวิโรจน์ คำมามูล นายพงศวัฒน์ มันยวง นะ บัดนี้อาตมาก็จะได้ปั๋นปอนเมืองหื้อเน่อ ตั้งใจ๋ฮับปอนต่อไป ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีศรัทธานางสาววรัชยา คำมามูล และนายปัณณวิทย์ จันทร์ไกรผล ได้น้อมนำมายังจตุปัจจัยไตยวัตถุทานตังหลายมวลฝูงนี้ ประกอบไปด้วยไฟฉายพร้อมถ่าน เตียนหนึ่งคู่ พร้อมทั้งหลอดไฟฟ้าพานาโซนิก พร้อมด้วยจตุปัจจัยไตยวัตถุทานตังหลายมวลฝูงนี้ น้อมนำมาถวายเป๋นตาน เพื่อเป๋นผลานิสงส์ อุทิศส่วนบุญส่วนกุศลไปหาผู้เถิงแก่กรรมไปสู่ปรโลกไปหน้า มีนามกรว่านายวิโรจน์ คำมามูล นายพงศวัฒน์ มันยวง ว่าสันนี้แต๊ดีหลี แม่นว่าเขาเจ้าเขาต้านตังสองตี้ได้กล่าวนามมา ได้วางอารมณ์อาลัยจิตใจ๋ไปบ่จ้าง ได้ไปตกข้องค้างห้องว่างอบายมาบ่รอดบ่เถิง ด้วยเตจะพลานุภาพบุญกุศลตังหลายมวลฝูงนี้ ขอหื้อไปผากฏ จดเจือตัดส่องหน้ากองต๋า ไปรอดบ่าเจ๊ากลับก๋ายเป๋นข้าวงาย ไปรอดบ่าควายกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปรอดบ่าลากลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน ส่งเสริมดวงวิญญาณนายวิโรจน์ คำมามูล นายพงศวัฒน์ มันยวง ไปสู่สุคติสัมปรายภพยิ่งๆ ขึ้นไปนั้น จุ่งจักมี อยัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ด้วยอำนาจแห่งคุณพระศรีรัตนตรัย จงได้มาโปรดอำนวยอวยชัยหื้อเจ้ามูลศรัทธานางสาววรัชยา คำมามูล และนายปัณณวิทย์ จันทร์ไกรผล มีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป มีความมุ่งมาดปรารถนาสิ่งนึ่งสิ่งใดเป็นไปที่ชอบประกอบด้วยธรรม ขอความมุ่งมาดปรารถนาสิ่งนั้น จงพลันสำเร็จจุเยี่ยงจุประก๋านนั้น จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บุญฮักษาเน่อคุณโยม เอา แล้วก็สังฆทานวางไว้ตังลูกอาตมาก้ามนะ นี่กระบวนการ วางตังลูกนะ ขอบคุณเน่อ บุญฮักษาเน่อ เจริญพร วันนี้คุณโยมตังหลายตี้มาในรอบนี้ ถือว่าได้มีส่วนร่วมในการดำเนินรายการวิทยุไปเน่อ อาตมาจัดรายการอยู่นะต๋อนเนี้ย 104.5 ฮู้จักก่อ 104.5 วัดฝายหินเน่อ ท่านสามารถไปฟังย้อนหลังได้เน่อ อยู่ลงยูทูบด้วยนะ ก็ ครับ เดี๋ยวนี้ ปล่อยเนาะ ปล่อย ปล่อย เดี๋ยวนี้หมายมีน้องหวาน มีจิตศรัทธาถวายตานไปหื้อผู้ตี้ล่วงลับไปแล้ว ก็คือนางสาวคำมูล แสงล่า สิงห์แก้ว รวมถึงย่าอ้วนตวยเนาะ ก็เจิญฮับปอนเน่อน้องหวาน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีละ อัจจะในวันนี้ก็หากเป๋นวันดี สิริโสภะมังคะละอันวิเศษ เหตุว่าหมายมีศรัทธาน้องหวาน ขออุทิศส่วนบุญส่วนกุศลไปหาผู้ถึงแก่กรรมไปสู่ปรโลกไปนา มีนามกรว่านางสาวคำมูล แสงล่า สิงห์แก้ว ตลอดถึงย่าอ้วนผู้ได้ล่วงลับไปแล้ว แม้นว่าต้านตังสองได้ถึงแก่กรรม ได้วางอารมณ์อาลัยจิตใจ๋ไป บ่จ้างได้ไปตกห้องค้างห้องหว่างอบายมา บ่รอดบ่เถิง ด้วยเตจะพลานุภาพบุญกุศล ตังหลายมวลฝูงนี้ขอไปฝากกดจดเจือตัดตองหน้าปองต๋า ไปร่วมมาเจ้ากลับก๋ายเป๋นข้าวงาย ไปร่วมมาควายกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปร่วมมาลากลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ สิบประก๋าน ส่งเสริมดวงวิญญาณนางสาวคำมูล แสงล่า สิงห์แก้ว ตลอดถึงย่าอ้วน มีได้รับได้บริโภค ไปร่วมมาเจ้ากลับก๋ายเป๋นข้าวงาย ไปร่วมมาควายกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปร่วมมาลากลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ สิบประก๋าน ส่งเสริมดวงวิญญาณของต้านไปสู่สุคติสัมปรายภพยิ่งๆ ขึ้นไปนั้น จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาดอกไม้บูชาพระเน่อ พระเจดีย์เจ็ดยอดเน่อ บุญฮักษาเน่อ ก็ได้ปั๋นปอนไป ถึงเวลาช่วงสุดท้ายของรายการแล้ว ครับ กระผมขอกราบขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ เป็นอย่างสูงที่ได้เอื้ออำนวยเวลา 1 ชั่วโมงนี้ เพื่อเป็นประโยชนะแก่ชนทั้งหลาย เป็นการเผยแผ่ธรรมะ เผยแผ่วัฒนธรรม ขอบุญฮักษาท่านพระครูด้วยนะครับ ขอกราบขอบพระคุณอย่างสูงนะครับ ขอนำรายการจำนันจาในวันนี้จากลาท่านผู้ฟังไปก่อน จนกว่าเฮาจะปะกั๋นใหม่ในโอกาสต่อไป ขอความสุขความสวัสดีจงมีแด่ท่านผู้ฟังทุกท่าน เจริญพร